আইয়ুব পয়গাম্বররে আল্লার জাতে পরীক্ষা লইলা। বিবি রহিমায় কাম করিয়া আনিয়া তানে খানি খাবাইন। সকালে এক গাছর নিচের মধ্যে রাখিয়া যাইন, বিকালে গিয়া আইন, আইয়া কিছু খানিগুলা দেইন আর খানি খাবাইন। একদিন বিবি রহিমা গেছইন কামের মধ্যে, রোজগারর মধ্যে। শয়তান বিবি রহিমার কাছে, বিকাল অইগেছে, বিবি রহিমায় কুনু কাম না পাইয়া একজন মহিলার কাছে গেলা, বিধর্মী মহিলার কাছে। যাওয়ার পরে কইলা, "বইন গো, আমার স্বামী বড় মাজুর মানুষ, সামান্য খানি নিতাম স্বামীর সঙ্গে, আমারে সামান্য তুমি পয়সা বা কুনু খানি দেও।" রহিমারে জানাইলা, "বিবি রহিমা, তুমারে আমি পয়সা দিমু, খানি দিমু, তুমার চুল ইকসাইন আমার বড় সুন্দর লাগছে, তুমার চুল যেকসাইন আছে অকসাইন তুমি আমারে কাটিয়া দিয়া যাও।" বিবি রহিমায় কইলা, "বইন গো, সব দিতাম পারমু, কিন্তু আমার চুল দিতাম নায়। অতার লাগিয়া আমি ঘরের মধ্যে যাওয়ার পরে আমার একজন স্বামী আছইন, বৃদ্ধ স্বামী, তাইন আল্লার একজন মাহবুব, তাইন আল্লার এবাদতগুলা করইন, সমস্ত শরীর পোকা তানে খাইলিছইন, কিন্তু আমার শরীরের মধ্যে, চুলের মধ্যে ধরিয়া দাঁড়াইয়া আমার আল্লার নমাজ আদায় করইন।" সুবহানাল্লাহ। ই চুল দিতাম নায়। লাস্ট মুহূর্তে বিবি রহিমা দিলাইছইন, দিয়া গেছইন, কিছু বেটিয়ে রাখছে। শয়তান গেছে আইয়ুব পয়গাম্বরের কাছে, গিয়া কইলো, "আইয়ুব আলাইহিস সালাম, ও আল্লার পয়গাম্বর, আপনার বিবি যে বিবি সবে সং ছাড়িয়া গেছইন, আপনে কিন্তু সাবিরিন, আল্লার মায়ার গুলাম, আল্লার পয়গাম্বর, আল্লার দয়া আছে, আল্লার মায়া আছে, আল্লায় আপনারে পরীক্ষা লইতরা, আল্লার পয়গাম্বর। কিন্তু আপনার মায়ার বিবি যাইন, যে বিবি আনিয়া আপনারে খানি দেইন, আপনার বিবি আজকে একটা ঘরের মধ্যে গিয়া চুরির মধ্যে ঢুকি গেছইন, আপনার বিবিয়ে চুরির ধরা খাওয়ায়, সেই বাড়ির মালিক অকলে মাথার চুলগুলা কাটিয়া দিছইন, আইজ দেখবায় তান মাথার চুল থাকতো নায়।" বিকাল অইছে, বিবি রহিমায় খানি লইয়া বাড়ির মধ্যে যখন আইছইন, আইয়ুব পয়গাম্বরে দেখলা, তখন গুসা করলা, কইলা, "বিবি গো, আমি অত আশা ভরসা করিয়া আমার আল্লার প্রেম ভালোবাসায়, আল্লার মহব্বতে জমিন ও আওলাদগুলা ছাড়িলাম, সম্পদ ছাড়া ছাড়িলাম, বাড়ি ঘর দেশ ত্যাগ করলাম, সমস্ত ছাড়িলাম আমার আল্লার মহব্বতে। বিবি গো, তুমি আমার সঙ্গে যুদি থাকলায় বিবি, কেনে অইন্যর হকরে চুরি করিয়া মানুষর হক আনিয়া আমারে খাবারায়?" সুবহানাল্লাহ। আল্লার মায়ার বন্দেগান, আমরা তো অভাবী অইলে মানষর হক খাইলাই, খাইনি না না? তো ঠগিয়া খাইয়ার, মিছা মাতিয়া খাইয়ার, মানষরে জুলুম করিয়া খাইয়ার, কিন্তু আল্লার পয়গাম্বরে জীবনর লাস্ট মুহূর্ত সব শেষ অওয়ার বাওজুদ চাইছইন মানুষর হক খাইতা নায়। অউ এর নাম অইলো সবর, এর নাম অইলো ধৈর্য। কউক্কা সুবহানাল্লাহ। আইয়ুব পয়গাম্বরে বিবিয়ে জানাইলা, ও স্বামী, রহিমায় জানাইলা, স্বামী, আমি আপনার লাগি খানি আনতে গিয়া এক জাগার মধ্যে চুল দিছি, আমি কুনু চুর নায়। আইয়ুব নবিয়ে যখন বিশ্বাস অইলো তান বিবি সত্যর উপরে থাকবা, অলা একদিন দুই দিন অইয়া 18 বছর পর্যন্ত গেল। সুবহানাল্লাহ। ভাইরে, এর লাগি মানুষ বিপদো পড়লে ক্রিটিসাইজ করিও না। মুসিবত আইছে, আল্লার বন্দা অ্যাক্সিডেন্ট অইগেছে, তারে লইয়া ক্রিটিসাইজ করিও না। কুনু সময় সম্পদওয়ালা মানুষ, বালা মানষরে আল্লায় পরীক্ষা করইন। দেখইন জানি বালা মানুষ কুনু সময় পাত্তর অইগেছে, অ্যাক্সিডেন্ট অইগেছইন, কইতরা না রে বা, ইতা মানা যাইতো নায়, কুন পাপে ধরছে। আর নাইলে অলা যুদি বালা মানুষ, তে ইতা ঘটনা তান ঘটতো কেনে? ইলা আমরা কুনু সময় কইলাই, কিন্তু ইটা আমরা কমেন্ট করতাম না। আল্লার রসুলে ফরমাইন, আমার সাহাবায়ে কেরামগণরে, তুমরা মান সাতারা মুসলিমান, যুদি কুনু মুসলমানের আইবরে তুমরা লুকাইয়া রাখো, সাতারাহুল্লাহু লাহু ইয়াউমাল কিয়ামা, আমার আল্লার জাতে কিয়ামতর ময়দানো তুমরার উয়ুবাত অকলরে ঘুরিয়া রাখবা। সুবহানাল্লাহ। এরলাগি জীবনে কুনু মানষর আইবরে বাইর করিও না। কুনু মানষে দুষ করের, তার দুষরে তুমি বাইর করিও না। মানুষর আফরকে সমালোচনা করিও না। আল্লার বন্দায় কুনু দুষ করে, সামনে কইও, সামনে তারিফ করে, হরিয়া গিয়া গিল্লা করে। নবিয়ে ফরমাইন, কিয়ামতর ময়দানো ইলা যে উম্মত অইবো, ইগু জন্নতো যাইতো পারতো নায়। সম্পর্ক বিচ্ছেদ করনেওয়ালা যাইতো পারতো নায়, মদ পান করনেওয়ালা যাইতো পারতো নায়, হামেশা জিনা করনেওয়ালা জিনাকারী যাইতো পারতো নায়। আল্লার মায়ার বন্দেগান, এরলাগি জমিনের মধ্যে আইয়ুব পয়গাম্বর আল্লার নবী, আল্লায় পরীক্ষা লইলা। 18 বছর অইগেলো, বিবি রহিমার সঙ্গে রইছইন, সব মানষে সং ছাড়ি দিছে, ফালাইয়া গেছে গিয়া। 18 বছর পুরার পরে আল্লার দয়া অইছে, আমার আল্লায় যখন পরীক্ষা লইলা, একদিন নায়, দুই দিন নায়, 18 বছর পর্যন্ত পরীক্ষা লইলা। এরপরে একদিন জিবরিল আইলা, বিবি রহিমা কামের মধ্যে গেছইন গিয়া সকালে, তানে থইয়া গাছর নিচে। জিবরিলে আমিন আলাইহিস সালাতু ওয়াস সালাম আইলা, আইয়া সালাম দিলা, কইলা, "ও আল্লার পয়গাম্বর আইয়ুব, আমি আল্লার খাদিম, আল্লার পক্ষ থাকি জিবরিল আইলাম।" আইয়ুব আলাইহিস সালামে কান্দন আরম্ভ করলা, কইলা, "ভাই জিবরিল, তুমি অত দিন পরে আমি আল্লার পয়গাম্বর আইয়ুব নবীর খবর লইলায়, 18 বছর পর্যন্ত তুমি আমার কাছে আইলায় না।" আল্লার পক্ষ থাকি জিবরিলে জানাইলা, "আইয়ুব, আমার আল্লার পক্ষ থাকি হুকুম না অইলে তো আমি আইতাম পারতাম নায়।" কইলা, "জিবরিল, কও চাইন, আমার আল্লায় কুনু জিনিস তুমারে কইয়া দিছইন নি?" বুলে, "জি অয়।" কইলা, "তুমার কিনারার মধ্যে একটা ইন্দারা দেখরায় নি, কুয়া? ও আইয়ুব, আল্লার জাতে জানাইছইন, তুমি যাও, সেই কুয়ার মধ্যে গিয়া গোসল করো, কুয়ার মধ্যে লামিয়া গোসল করিয়া যখন উঠিবায়, তুমার শরীলর মধ্যে পোকায় যে খাইয়া সমস্ত শরীলগুলা বিচ্ছেদ করছইন, তুমার সমস্ত শরীল সেই কুয়ার মধ্যে যখন তুমি গোসল করবায়, আল্লার জাতে পুনরায় আবার তুমার সমস্ত শরীলরে ভালা করি দিলাইবা।" সুবহানাল্লাহ। আইয়ুব নবীয়ে গিয়া গোসল করছইন কুয়ার মধ্যে পড়িয়া। গোসলের পরে দেখলা সমস্ত শরীল সুন্দর অইগেছে, আবার আগের মতন তান যৌবন শক্তি আইছে। আল্লার পয়গাম্বর আইয়ুব আলাইহিস সালাতু ওয়াস সালাম উঠিয়া আইয়া রইদর মধ্যে বই গেছইন সুন্দর অইয়া। বিবি রহিমা ঘুরিয়া আইছইন, আওয়ার পরে দেখলা তান স্বামী কানোর মধ্যে নাই, স্বামীরে যেনো থইয়া গেছলা ইনো নাই। রাস্তার মধ্যে চলা আরম্ভ করলা, যখন কান্দন আরম্ভ করলা, কইলা, "হায় রে হায়, সারাটা জীবন সারায় ফালাইয়া গেলা, স্বামীরে ছাড়িয়া আমি গেলাম না। স্বামী কইয়া সারা জীবন কাটাইলাম, ও স্বামী, শেষ মুহূর্তে আমারে ফালাইয়া গেলায়। স্বামী, যেই সময় আমারে ফালাইয়া তুমি গেলায়, শেষ মুহূর্তের মধ্যে সারায় ফালাইয়া গেলা, 18 বছর পর্যন্ত তুমার খেদমত করলাম জন্নতে যাইবার লাগি।" আইয়ুব আলাইহিস সালামর খবর লইয়া দৌড়াইতরা। একজন মানষরে গিয়া জিকাইলা, "বৃদ্ধ একজন মানুষ দেখলায় নি, অলা চেহারা সুরত?" কুনু মানষে চিনে না। সামান্য আগে গিয়া দেখলা আল্লার পয়গাম্বর হযরতে আইয়ুব আলাইহিস সালাম, অত সুন্দর চেহারাওয়ালা। আল্লার পয়গাম্বরে জিকাইলা, "কানো যাইতায়?" বুলে, "আমার স্বামীরে তুকাইয়ার।" বুলে, "তুমার স্বামী কে?" বুলে, "আল্লার পয়গাম্বর আইয়ুব।" আইয়ুব নবীয়ে জানাইলা, "বিবি রহিমা, তুমি আমারে চিনছো না নি?" বুলে, "আপনে কে?" বুলে, "আমি আল্লার পয়গাম্বর আইয়ুব।" "বিবি রহিমা, তুমি জানি রাখো, আমার আল্লার জাতর দয়া অইছে, 18 বছর পুরার পরে আল্লার পক্ষ থাকি জিবরিল আইজ আমার কাছে আইছলা, জিবরিলে ওহী লইয়া আইছলা, আমি কুয়ার মধ্যে যখন গোসল করছি আমার বেমার পুরা শিফা অইগেছে, আল্লার জাতে আবার আমারে যৌবন শক্তি দান করছইন।" সুবহানাল্লাহ, সুবহানাল্লাহ। তো আল্লায় পরীক্ষা লইলে দেইন, অলা নানি? পরীক্ষা লওয়া লাগে। মেট্রিক পরীক্ষা দিতে অইলে না পড়িয়া